الشيطان الرجيم. بسم الله الرحمن الرحيم. خلق السماوات والأرض بالحق، يكور الليل على النهار ويكور النهار على الليل، وسخر الشمس والقمر، كل يجري لأجل مسمى، ألا هو العزيز الغفار. صدق الله العظيم. ގުނަ ނުވާ އެތައް ނިޢުމަތްތަކަކުން އިންސާނުގެ ދިރިއުޅުން ބާއްޖަވެރި ކުރައްވާ ނިޢުމަތްތަކުގެ ވެރި އިލާހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ނިޢުމަތްތަކަށް ޝުކުރުވެރިވުމުގެ މާތް ސިފަ އުނގަންނަވާދެއްވި މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުމަށް އެދި ދުޢާ ކުރަން. މި ދުޢާގަ އިތުރު އެކަލޭގެފާނުގެ އެންމެހާ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރު، ރައްޔިތުންގެ މަޖިލީހުގެ ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބު ރައީސް އަލްފާޟިލް އަޙްމަދު ނާޒިމް، ދިއްގަރު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު ނިޝާން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ދިއްގަރު ކައުންސިލް މެމްބަރުން، ދިއްގަރުގެ އެކިއެކި މުއައްސަސާތަކުގެ ވެރިންނާ މުވައްޒަފުން، ދިއްގަރުގެ އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މި އުފާވެރި ރަސްމިއްޔާތަކީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދިއްގަރުގެ ރައްޔިތުންގެ ގާތަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ އުފާވެރި ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށާ އަދި ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. މި އުފާވެރި ރަސްމިއްޔާތު ވެގެން ދާނީ ހަމަ ޔަޤީނުން ވެސް ދިއްގަރުގެ ތަރައްޤީގެ މިސްރާބަށް އުފާވެރި އުއްމީދީ އަލިކަމެއް ގެނުވާނެ ރަސްމިއްޔާތަކަށް. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފަށާދިނީ ދިއްގަރު ސްކޫލްގެ ގްރޭޑް 8ގެ ދަރިވަރު މަރިޔަމް ރަފާ ފާއިޒް. އާދެ، ދެން ކުރިއަށް މިއޮތީ ދިއްގަރުގެ ތާރީޚުގަ ފާހަގަ ކުރެވިގެންދާނެ ވަރަށް މުހިއްމު ނަންބަރެއް އިނގޭތޯ. ދިއްގަރު ހޮސްޕިޓަލްގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ހެލްތް އަލްފާޟިލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީގެ އަރިހުން. ޝުކުރިއްޔާ. އާދެ، ދިއްގަރުގެ ތަރައްގީގެ ނުހަނު ބޮޑު މަސައްކަތެއްގެ ފެށުމާ އެކީގަ ކުރިއަށް ދެން މިއޮތީ ދިއްގަރު ހިއްކި ބިމުގެ ގޮނޑުދޮށް ހިމާޔަތް ކުރުމުގެ މަޝްރޫޢުގެ މަސައްކަތުގެ ނިމުން ފާހަގަކުރުމުގެ ގޮތުން މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ ފަރާތުން ދިއްގަރު ކައުންސިލަށް ހަނދާނީ ފިލައެއް ދިނުން. ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވާނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. އަރިހުގަ ވަޑައިގަންނަވާނީ އެމްޓީސީސީގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީ. އަދި ހަނދާނީ ފިލަޔާ ހަވާލުވެދެއްވާނީ ދިއްގަރު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު ނިޝާން. ޝުކުރިއްޔާ. ދެން ކުރިއަށް އޮތީ ރައްޔިތުންގެ މަޖިލީހުގެ ދިއްގަރު ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރ އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބް ރައީސް އަލްފާޟިލް އަޙްމަދު ނާޒިމްގެ ވާހަކަ ދެއްކެވުން. އަލްފާޟިލް އަޙްމަދު ނާޒިމް. بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން. އެކަލާނގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުމުގެ ދުޢާ ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދިއްގަރު ކައުންސިލްގެ ރައީސް އަޙްމަދު ނިޝާން، މި ރަށުގެ އިސް ރަށްވެހިން، ޢިއްޒަތްތެރި ވަޒީރުން، އަދި މުއައްސަސާތަކުގެ ވެރިންނާ މި ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިބި ދިއްގަރުގެ ލޮބުވެތި ރައްޔިތުން. އާދެ، މިއަދު އަޅުމެންނަށް މި އިޙްތިފާލު ކުރެވެމުންދާ ބައްދަލުވުމަކީ އަޅުމެންނަށް ވަރަށް އުފާވެރި ބައްދަލުވުމެއް. ރައީސުލްޖުމްހޫރިއްޔާ ޤައުމުގެ ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވުމަށް ފަހު މި ރަށަށް ކުރައްވާ ދެވަނަ ދަތުރުފުޅު މި ދަތުރުފުޅަކީ. އާދެ، މި ދަތުރުފުޅުން ދޭހަވެގެން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށުގެ ކަންތައްތަކަށް، މި އަތޮޅުގެ ކަންތައްތަކަށް، އަދި ރާއްޖޭގެ ކަންތައްތަކަށް، ރާއްޖޭގެ ރައްޔިތުންގެ ހާލު އަހުވާލު ގާތުން ބެއްލެވުމަށް ރައްޔިތުންގެ ކައިރިއަށް ވަޑައިގެން މަސައްކަތް ކުރަމުންދާ މަންޒަރު. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ ވެސް 25 ރަށަކަށް ވަޑައިގަންނަވަން އޮތް ދަތުރުފުޅުގެ އެއް މަންޒިލް ދިއްގަރަކީ. މިކަމުން އަޅުމެންނަށް އެބަ ދޭހަވޭ ރައީސުލްޖުމްހޫރިއްޔާގެ މުރާލިކަމާ، ހީވާގިކަމާ، ރައްޔިތުންގެ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ ހާލު ބައްލަވާ ހެއްދެވުމަށް ހުރި ޝައުގުވެރިކަން. އާދެ، މިއަދު ދެންމެ އެންމެ ފަހުން އަޅުމެންނަށް މި ފެނިގެން ދިޔައީ ބޮޑު މަޝްރޫއެއްގެ ނިމުން. އެތައް އަހަރަކަށް ދެމިގެން ދިޔަ މަޝްރޫއެއް، އެތައް ސަތޭކަ މިލިއަން ރުފިޔާއެއް ދިވެހި ސަރުކާރުގެ ބަޖެޓުން ހަރަދުކޮށްގެން ދިއްގަރަށް ބިން އިތުރުކޮށްދީ ނިމުމުގެ މަޝްރޫއު. ދެން އަޅުމެންނަށް އެ ކުރިން ފެނިގެން އެދިޔައީ ދިއްގަރުގަ މި ސިއްހީ ކަންތައްތައް ރަނގަޅުކުރުމަށްޓަކާ ހޮސްޕިޓަލެއް ގާއިމް ކުރުމަށް ކުރެވޭ މަސައްކަތުގެ ފެށުން. އާދެ، އެ މަސައްކަތަށް ވެސް 105 މިލިއަން ރުފިޔާ ހަރަދުވާނެ ކަމަށް އަންދާޒާ ކުރެވިފައިވާ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި އޮތީ. އާދެ، އެހެންވީމަ މި މަސައްކަތަކުން މި ދައްކާދެނީ އަޅުމެންނަށް ކުރިއަށް އެބަ ދެވޭކަން، އަޅުމެންގެ އިޖްތިމާޢީ ރައްކާތެރިކަމާ ސިއްހީ ކަންތައްތަކާ މިކަންތައްތައް ކުރިއަށް ގެންދިއުމުގަ ކުރިއަށް ފިޔަވަޅުތަކެއް އެޅެމުން ދާކަން. އާދެ، މި ވެރިކަން ފެށިގެން އައި ވަގުތަކީ އެހާ ރަނގަޅު ވަގުތެއް ނޫން، އިޤްތިޞާދީ ގޮތުންނެއް. އިޤްތިޞާދީ ގޮތުން އަޅުމެންނަށް ވާރުތަވި ހާލަތަކީ ވަރަށް މި ދަތި ހާލަތެއް. އެހެންނަމަވެސް ވޭތުވެދިޔަ 18 މަހެއްހާ ދުވަސް ތެރޭގަ ނޫނީ ވޭތުވެދިޔަ 14 މަސް ދުވަސް ތެރޭގަ އަޅުމެންނަށް ކުރެވުނު ބުރަ މަސައްކަތުގެ ނަތީޖާއިން އަޅުމެން ގެންގުޅުނު ސިޔާސަތުގެ ސަބަބުން އަޅުމެންނަށް މި ހުއްޓިފަ ހުރި މަޝްރޫޢުތައް ކުރިއަށް ގެންގޮސް ނިންމަމުން، އާ މަޝްރޫޢުތައް ފެށުމަށް މަގުފަހިވެގެން އެކަންތައްތައް ކުރިއަށް މި ގެންދަނީ. އަދި ހުރިހާ ކަމަކީ އިންފްރާސްޓްރަކްޗަރ ތަރައްގީ ކުރުމެއް ވެސް ނޫން، އިމާރާތްތައް ހެދުމެއް ވެސް ނޫން. އެހެންނަމަވެސް އެހެން ހުރިހާ ދާއިރާއެއްގައި ވެސް އަޅުމެން ފެންނަނީ މީގެ ކުރިން އެއްވެސް ވެރިޔަކަށް، އެއްވެސް ސަރުކާރަކަށް މި އަތްލާން ނުކެރިފަ، ހައްލު ކުރަން ނުކެރިފަ، ހައްލު ނުވެ ހުރި އެތައް މައްސަލަތަކެއް ހައްލު ކުރެމުންދާކަން. ބިދޭސީންގެ މައްސަލަ ކަމަށް ވިޔަސް، ޑްރަގުގެ މައްސަލަތައް ކަމަށް ވިޔަސް، ޖުޑިޝަރީގެ ހުރި މައްސަލަތައް ކަމަށް ވިޔަސް، އަދި އެ ހުރިހާ ކަމަކަށް ކުރިމަތިލައިގެން ކަމެއް އޮތީ، ގޯސްކޮށް ކަމެއް އޮތިއްޔާ އެކަމެއް ރަނގަޅު ކުރުމަށް ކުރިމަތިލައިގެން އިޚްލާޞްތެރި މަސައްކަތެއް ކުރެމުން ދާތަން މި ފެންނަނީ. އަޅުމެންނަށް މިއަދު ފެންނަ ސުރުޚީތަކުން އޭގެ ނަތީޖާ އެބަ ފެނޭ. ބިދޭސީންގެ ކަންތައްތައް ހައްލުވަމުން ދާ ކަންތައްތައް އަޅުމެންނަށް އެބަ ފެނޭ. ޑްރަގް ކަންތައްތަކުގެ އެންމެ ބޮޑުން އަތް ނުލެވިފަ ތިބި މީހުން، ދޫވެފަ ތިބި މީހުން، އެމީހުންނަށް ހައްގު އަދަބު ލިބެމުންދާތަން އެބަ ފެނޭ. އެކި އެކި ސްކޭމްތައް ހިންގާފަ މުޖުތަމަޢު ތެރޭގަ ހަމަ އުޅެމުންދިޔަ މީހުން މިއަދު ހައްޔަރަށް ދާތަން އަޅުމެން އެބަ ފެނޭ. އެހެން އަޅުމެންނަށް އެބަ ފެނޭ އިޖްތިމާޢީ ގޮތުން އަޅުމެން ތެރޭގަ ހުރި މައްސަލަތަކަށް ހައްލު ލިބެމުންދާ ތަން ވެސް. އަދި ރައްޔިތުންނަށް ގަބޫލުކުރެވޭ ގޮތަށް އެކަންކަން ފެންނަމުން ވެސް އެބަދޭ. އަދި އެކަންކަން ހިނގާ ކަމަށް ވަންޏާ ކަންކަން ފެންނަން ވެސް ވާނެ. އެހެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުމެންގެ ގައުމުގެ މިސްރާބު މިހިރީ ވަރަށް ރަނގަޅަށް. އަޅުމެންނަށް މި އަދު ރައްޔިތުން ދެއްވާފަ މިވާ ވެރިކަމާ އަދި އެ ވެރިކަމަށް ވާގިވެރިވުމަށްޓަކާ އަޅުމެންނަށް ދެއްވާފަ މަޖިލީހުގެ އަޣްލަބިއްޔަތު ބޭނުންކޮށްގެން އަޅުމެން މި ނިންމަމުންދާ އުނދަގޫ ނިންމުންތައް އާދެ، ފަސޭހަ ނިންމުންތަކެއް ނޫން. ވަރަށް މި އަޅުމެންނަށް ފުރައްސާރަ ރައްދުކޮށް، އަދި އެކި އެކި ގޮތްގޮތަށް އަޅުމެންނަށް ބަހުގެ ހަމަލާތައް ވެސް އަންނަ ނިންމުންތައް މަގްބޫލު ނިންމުންތަކަކަށް ނުވެދާނެ. ޑޮލަރާ ބެހޭ ގޮތުން ނިންމި ނިންމުން ވެސް، ޑްރަގާ ބެހޭ ގޮތުން ނިންމި ނިންމުންތައް ވެސް، އަދި ހަމަ އެއާއެކު ދާދިފަހުން މީޑިއާ ބެހޭ ގޮތުން އަޅުމެން މި ނިންމި ނިންމުން ވެސް. އެހެންނަމަވެސް އެއީ މުޖުތަމަޢެއް ގޮތުގަ ދެމިއޮތުމަށްޓަކާ އަޅުމެން ނިންމަންޖެހޭ އުނދަގޫ ނިންމުންތަކެއް. އަޅުން ގަބޫލުކުރާ ގޮތުގަ ކުރިއަށް އޮތް ތަނުގަ އެ ނިންމުންތަކަކީ ރަނގަޅު ނިންމުންތަކެއްކަން ރައްޔިތުންނަށް ފެނިގެން ދާނެ. އާދެ، އަޅުގަނޑު ވާހަކަ މިއަދު މާ ދިގުކުރާކަށް ނެތިން. އަޅުގަނޑު ދަންނަވާލަން ވާހަކައަކީ އަޅުމެން މި ކުރަމުންދާ މަސައްކަތަކީ ހަމަ ރައްޔިތުން ދެއްވި މޭންޑޭޓުގަ ރައްޔިތުން އެދޭ ގޮތަށް، އެދޭ ބަދަލުތައް ގައުމަށާ، މުޖުތަމަޢަށާ، ރަށްތަކަށާ ގެނެސްދިނުމަށް ކުރަމުންދާ މަސައްކަތެކޭ. އެ މަސައްކަތްތަކުގަ އަޅުމެން ދެމި ތިބޭނަމޭ. އަދި އަޅުމެންގެ އިސްލޭ ރައީސުލްޖުމްހޫރިއްޔާ އެ ކުރައްވާ މަސައްކަތްތަކަށް އެ ބަހައްޓާ ފަރުވާތެރިކަމަށް އެންމެ ގާތުން ފެންނަ އެކެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ވަރަށް އިހްލާސްތެރިކަމާއެކު ރައީސުލްޖުމްހޫރިއްޔާ ޝުކުރު ދަންނަވަން. އާދެ، އަޅުމެން މި ދަނީ މި ވެރިކަމުގެ ދެވަނަ އަހަރާ ދިމާލަށް ދާއިރު އަޅުމެންނަށް މިހިރީ ވަރަށް ގިނަ ބިންގާތައް އެޅިފަ، ވަރަށް ގިނަ ކަންތައް އިސްލާހު ކުރަން ފިޔަވަޅުތައް ވެސް އެޅިފަ، ގާނޫނުތައް ވެސް އިސްލާހު ކުރެވިފަ. އަދި އެންމެ އަވަހަށް ދެން އަޅުމެންނަށް ކުރެވޭނެ ކަމަކަށް އޮތީ ރައްޔިތުންނަށް އެންމެ ގާތުން އެކަމެއްގެ ނަތީޖާ ފެންނަ ކަމަކީ ލޯކަލް ކައުންސިލްގެ ކަންތައްތައް ކަމަށް ވާތީ، ލޯކަލް ކައުންސިލްގެ ގާނޫނު އެ ރައްޔިތުންނަށް މިހާރަށް ވުރެ ރަނގަޅަށް ޚިދުމަތް ދެވޭ ގޮތަކަށް، މިހާރަށް ވުރެ ޚަރަދު ކުޑަ ގޮތަކަށް، އަދި އެހެންނަމަވެސް އިފެކްޓިވް ގޮތަކަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ ލޯކަލް ކައުންސިލް ޤާނޫނު އިސްލާހު ކުރުމުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ އަޅުމެން އަންނަ ދައުރުގަ މަޖިލީހުގެ މަސައްކަތް ކުރާނަން. އެ މަސައްކަތް ކުރާނީ ވެސް އަޅުމެން މިދެންނެވި މަޤްޞަދު ހާސިލް ކުރުމަށްޓަކާ. އެއީ މިހާރު އަޅުމެންނަށް ތަޖުރިބާ ކުރެވިފަ އޮތް ގާނޫނުން އަޅުމެންނަށް ލިބެމުންދާ ފޮނި މީރު ކަމަށް ވުރެ ރަނގަޅު ގޮތަކަށް ކަންތައްތައް ފަހިވާނެ ގޮތަކަށް އަޅުމެން އެކަންތައް ކުރާނަން. އެހެންވީމަ އަޅުމެން އެ މަސައްކަތުގަ ދެމި ތިބޭނެ ކަމަށް ޔަގީންކަން އަރުވަމުން އަދިވެސް އެއްފަހަރު މި އަޅުމެން މި ރަށަށް އައުމުން ދެންނެވި ހޫނު މަރުޙަބާއަށް ދިގަތު ރައްޔިތުންނަށް ޝުކުރު ދަންނަވަމުން އަދި މި ރަށަށް ވަޑައިގެންނެވި ކަމަށްޓަކާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއާ އެމަނިކުފާނުގެ ޓީމަށް މަރުޙަބާ ދަންނަވަމުން އަޅު ވާހަކަ ކުރުކޮށްލާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބް ރައީސް އަލްފާޟިލް އަޙްމަދު ނާޒިމް. ރަސްމިއްޔާތުގަ ދެން މިއޮތީ އަޅުގަނޑުމެން އެންމެ އިންތިޒާރު ކުރަމުން އައި ވަގުތު. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދިއްގަރު ރައްޔިތުންނާ މުޚާޠަބް ކުރެއްވުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދިއްގަރުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ރަށުގެ ކައުންސިލްގެ ރައީސް، މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު އަދި ރައްޔިތު މަޖިލީހުގެ ނާއިބް ރައީސް، ރަށުގެ ކައުންސިލަރުންނާ މުއައްސަސާތަކުގެ ވެރިން، ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި މި ޖަލްސާ އަޑުއައްސަވަމުން ގެންދަވާ، އަދި ބައްލަވަމުން ގެންދަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދުގެ ހެނދުނުގެ ވަގުތު އަޅުގަނޑުމެންނަށް ތިބޭފުޅުން އަޅުގަނޑު މި ރަށަށް އައި ވަގުތު ވަޑައިގެން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ދިއްގަރުގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިރަށުގެ ތަރައްގީއަށް މުހިއްމު ގިނަ ކަންތައްތަކެއް ކުރުމަށް އަޅުގަނޑުމެން ވާނީ ވައުދުވެފަ. އޭގެ ތެރެއިން ވަރަށް މުހިއްމު މަސައްކަތެއް ކުރުމުގެ އެއްބަސްވުން ދާދި ދެންމެއަކު ސޮއިކުރެވިގެން އެ ދިޔައީ. އާދެ، ހޮސްޕިޓަލްގެ މަޝްރޫއަކީ ރިޔާސީ އިންތިޚާބުގަ އަޅުގަނޑު ވައުދުވީ އެންމެ މުހިއްމު ކަންތައް. މި މަޝްރޫއުގެ ދަށުން 30 އެނދުގެ ހޮސްޕިޓަލެއް ހުރިހާ ކަމެއް، ހޮސްޕިޓަލްގެ ހުރިހާ ކަމެއް ފުރިހަމަ ވެގެން ދާ ގޮތަށް، މިރަށުގެ ސިއްހީ ޚިދުމަތް ދިނުމުގެ ނިޒާމް ވަރުގަދަވެގެން ދާނެ ހޮސްޕިޓަލެއް މި އެޅިގެން މި ދަނީ. އިރާދަކުރެއްވިއްޔާ ވަރަށް އިސްކަން ދީގެން، ވަރަށް ގާތުން ސަރުކާރުގެ ކަމާބެހޭ ވުޒާރާއިންނާ ކުންފުނިން މިކަމުގަ ވަރަށް އަވަހަށް މަސައްކަތްތައް ކުރިއަށް ގެންދާނެ. އާދެ، މީގެ އިތުރަށް ވެސް ގިނަ ކަންތައްތަކެއް ފެށިގެން ގޮސް އަދި ކުރިއަށް ހުރި ތަނުގަ ކުރަން ފަށަން ވެފަ އޮތީ. އާދެ، އިރާދަކުރެއްވިއްޔާ މީގެ ތެރެއިން އެންމެ މުހިއްމު އަނެއްކަމެއް ގޮތުގަ ހައުސިން މަޝްރޫއު ކުރިއަށް ގެންދިޔުން އެބައި. އާދެ، ކުރިން ސޮއި ކުރެވިފައި މަޝްރޫއުގެ ތެރެއިން އެކި ސަބަބުތަކާ ހެދި ނުފެށިފައި މަޝްރޫއެއް އޮތް. އާދެ، މިހާރު އެކަމުގަ ވާންޖެހޭ ހުރިހާ ކަންތައްތަކެއް ތައްޔާރީތަކެއް ވެވިފައި ކަމެއްވީމަ، ދާދި އަވަހަށް މި އަހަރު ތެރޭގަ މި މަޝްރޫއުގެ ތެރެއިން މަސައްކަތް ފެށިގެން ދާނެ. އިރާދަކުރެއްވިއްޔާ އެއީ މި ރަށުގަ ގެދޮރުގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ހިންގޭ ހައުސިން މަޝްރޫއުތަކުގެ ތެރެއިން ފުރަތަމަ މަޝްރޫއު. އާދެ، 75 ޔުނިޓް އެޅުމަށްޓަކާ އެމްޓީސީސީއާއެކީގަ ސޮއިކޮށްފަވާ މަޝްރޫއުގެ ތެރެއިން ފަށާ މަޝްރޫއު އިރާދަކުރެއްވިއްޔާ މި އަހަރު ތެރޭގަ ބާކީވެ މުއްދަތު ތެރޭގަ އަމަލީ ގޮތުން ފެށިގެން ދާނެ. އާދެ، މި މަޝްރޫއު ނިމުމުގެ ކުރިން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އިތުރު 75 ޔުނިޓް އެޅުމުގެ މަޝްރޫއެއް ފަށަން ގަސްތު ކުރަން. އެކަމަށްޓަކާވެސް ސަރުކާރުގެ ކަމާބެހޭ ވުޒާރާއިން އެދަނީ މަސައްކަތްތައް ކުރަމުން. އެހެންވީމަ، ކުރިއަށް އޮތީ އިރާދަކުރެއްވިއްޔާ ހައުސިންގެ ދާއިރާއިން ރަށުގެ ތަރައްގީއަށް އަދި އާބާދީ އެއްފަސް ކުރުމަށް ވެސް މުހިއްމު ދުވަސްތަކެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އާދެ، މީގެ އިތުރަށް ވެސް އުމްރާނީ ތަރައްގީގެ އެހެނިހެން މަސައްކަތްތައް ވެސް ކުރަން ޖެހިފަ އެބަހުރި. މިސާލެއް ގޮތުގަ ދަންނަވަންޏާ ބަނދަރުގަ ވަރަށް ގިނަ މައްސަލަތައް އެބަހުރި. ބަނދަރުގެ ހަލާކުވެފަ ހުރި ތަންތަނާ، ބަނދަރުގެ ޖާގައިގެ ގޮތުންނާ ރަނގަޅު ކުރަން ހުރި، އަޕްގްރޭޑް ކުރަން ހުރި މަސައްކަތްތައް އެބަހުރި. އެހެންވީމަ، މީވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދީގެން ކުރިއަށް އޮތް ދުވަސްތަކުގަ ކުރިއަށް ގެންދާނެ މަޝްރޫއެއް. މާ ލަސްތަކެއް ނުވެ، އަޅުގަނޑުމެން މި މަޝްރޫއު މި އަންނަ އަހަރުގެ ތެރޭގަ، މި އަންނަ އަހަރުގެ ކުރީކޮޅު ފެށުމަށް ނިންމާފަ ވަނީ. އަދި ހަމައެއާއެކީގަ މި ސްކޫލަށް ޖާގަ އިތުރު ކުރުމަށްޓަކާ އިތުރު މަލްޓިޕާޕަސް ހޯލަކާއެކީގަ ނުވަ ކްލާސްރޫމް ހިމެނޭ ސްކޫލް އިމާރާތެއް އެޅުމަށް ވެސް އަޅުގަނޑުމެން މި އަންނަ އަހަރު ބަޖެޓު ތެރެއިން ކުރިއަށް ގެންދަން ނިންމާފަ ވަނީ. ހަމައެކީގަ ފުޓުބޯޅަ ދަނޑެއް އެޅުމުގެ މަސައްކަތަށް އަދި އިތުރު ބައެއް އެހެން މަޝްރޫއުތައް ވެސް ކުރިއަށް ގެންދަން ރާވާފަ ވަނީ. މިހާރު ހިނގަމުން ގޮސް ހުއްޓިފައި ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރުގެ މަސައްކަތް ވެސް ކުރުމަށާ އަދިވެސް މިފަދަ ބައެއް ކަންތައްތައް އެބަ ކުރިއަށްދޭ. ވޮލީ ކޯޓުގެ މަސައްކަތާ މިފަދަ ކަންތައްތައް. އެހެންވީމަ ޖުމްލަކޮށް ދަންނަވަންޏާ ހުރިހާ ދާއިރާއަކުން، ތައުލީމީ ދާއިރާ، ސިއްހީ ދާއިރާ، ކުޅިވަރުގެ ދާއިރާ، އުމްރާނީ ވަސީލަތްތަކުގެ ދާއިރާ، ގެދޮރުގެ ދާއިރާ، މިހިރަ ހުރިހާ ދާއިރާތަކުން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ހަފްތާތަކުގަ، މަސްތަކުގަ ފެނިގެންދާނީ އަމަލީ ގޮތުން ވަރަށް ގިނަ ކަންތައްތައް ހިނގަމުން ދާތަން، އަދި ނިމެމުން ދާތަން. އާދެ، މިރަށަކީ ވެސް ވަރަށް ބޮޑަށް މަސްވެރިކަމުގެ ރަށެއް. އާދެ، މަސްވެރިކަމަކީ އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދޭ ސިނާއަތެއް. ޓޫރިޒަމް ނަގާފަ ރާއްޖޭގަ ދެވަނައަށް އެންމެ ބޮޑަށް އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ސިޔާސަތުގެ ތެރޭ، އިޤްތިޞާދީ ސިޔާސަތުގެ ތެރޭގަ ސަމާލުކަން ދޭ ދާއިރާ. އެހެންވީމަ ޖުމްލަކޮށް މުޅި ރާއްޖޭގެ މަސްވެރިކަމަށް ގެންނަ ކުރިއެރުމުގެ ތެރެއިން ހަމަ ޔަގީނުން ވެސް މިރަށުގެ މަސްވެރިންނަށް ވެސް ކުރިއެރުންތައް އަންނާނެ. އަޅުގަނޑު ވެފަހުރި ވައުދުތައް ފުއްދުމުގަ ވަރަށް އިސްކަންދީގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިއަދާ ހަމައަށް އައިރުވެސް މިވަނީ ކުރެވިފަ. ވަކިން ޚާއްޞަކޮށް މިގޮތުން ބަލާއިރުގަ 48 ގަޑިއިރު ތެރޭގަ ފައިސާ ދިނުމުގެ ވައުދު އިރާދަކުރެއްވިއްޔާ މިހާރު އަހަރު ދުވަސް ވާން މިދަނީ އެއްވެސް މެދުކެނޑުމެއް ނެތި ފައިސާ ދެމުންދާތަން މިދިޔަ އަހަރުގެ މަސްވެރިންގެ ދުވަހު ފެށި ގޮތަށް. މިއަދާ ހަމައަށް އައިރު އިރާދަކުރެއްވީތީ ބަދަލެއް ނައިސް މެދުކެނޑުމެއް ނެތި މިދަނީ ފައިސާ ދެމުން. އޭގެ ކުރިން އަޅުގަނޑުމެންނަށް ދުވަސްތަކެއް ނެގި، އަހަރެއްހާ ދުވަސް ނެގި މިކަން އެ ޓްރެކަށް އަޅުވަން. ސަބަބަކީ އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުގަ 250އެއްހާ މިލިއަން ރުފިޔާގެ ބެކްލޮގެއް ނޫނީ ނުދީ ހުރި ފައިސާ ވެސް ހުރި. ދެން އެ ފައިސާ ދެމުން އަނެއްކާވެސް ދުވަސްކޮޅެއްގެ ތެރޭގަ މި ދެތިން މަސް ނަގާފާނެ އެ ނިންމާއިރު އަނެއްކާ މި އޮންނަނީ ބެކްލޮގް ވެފަ. މިހެން ގޮސް އަބަދުވެސް ފަހަތުގަ އުޅެން ޖެހިފަ އޮތީ. އެހެންވެ މިކަންކަން ހައްލަކަށް އަޅުވާލަން ހައްލު ކުރަން ނެގި އަހަރެއްހާ ދުވަސް. އެހެންނަމަވެސް މިހާރު އެކަން ރަނގަޅު ކުރެވި، މިހާރު މިއޮތީ ވައުދުވީ ގޮތަށް ކުރިއަށް ގެންދެވުމުގެ މަރުހަލާގެ ތެރެއިން މިހާރު އަހަރެއްހާ ދުވަސް މިވަނީ. ދެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މިދަނީ، ދެން އަޅުގަނޑު ވީ އެންމެ މުހިއްމު އެއް ވައުދު 20 ރުފިޔާގެ ވައުދު. އެއީވެސް ހަމަ ސަސްޓެއިނަބަލްކޮށް މެދުނުކެނޑި ކުރިއަށް ގެންދަން ބޭނުން ކަމެއް. ހަމަ ނަމެއްގަ މާދަމާ ފެށިގެން 20 ރުފިޔާ ބުނީމަކާ އަދި ކަމެއް ނުވެވޭ. އެހެން އިރާދަކުރެއްވިއްޔާ ހަމަ އެކަން ވެސް ހާސިލް ކުރުމަށްޓަކާ މިދަނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އިންޑަސްޓްރީ ތެރޭގަ މިނިސްޓްރީންނާ އަދި އެ މިފްކޯޔާ ދެން ކަމާ ގުޅޭ ހުރިހާ ފަރާތްތަކެއް އެކީގަ ސަރުކާރު މިދަނީ މަސައްކަތް ކުރަމުން. އެހެންވީމަ އެއީވެސް އަޅުގަނޑުމެން ހަމަ ހާސިލް ކުރާނެ ކަމެއް، އިރާދަކުރެއްވިއްޔާ އެ ކަމަށްޓަކާ ވަރަށް ބައިވަރު މަސައްކަތް ކުރަމުންދާ ކަމެއް. އެހެންވީމަ ކުއްލިއަކަށް ފުރަތަމަ ދުވަހު ފަށައިގަނެވޭ ގޮތަށް ހުންނަ ކަންކަމެއް ނޫން. ބައެއް ކަންކަމަކީ މިދެންނެވިހެން ހުރި ތަފްސީލްތަކަށް ދިޔައިމަ ވަރަށް ބޮޑަށް ސާފުވެގެންދޭ ކޮންމެ ކަމެއް ވެސް ކީއްވެތޯ މިހެން ވެގެން މިވެނި ގޮތަކަށް ދަނީ. އެއްވެސް ހާލެއްގަ ވައުދު ނުފުއްދުމެއް ނޫން އެއީކީއެއް. މިދެންނެވިހެން 48 ގަޑިއިރުގެ ވައުދު ވެސް އަހަރެއްހާ ދުވަސް ދިޔަ ހަމަ އެގޮތަށް ނުފެށި. އެއީކީ ވައުދު ނުފުއްދީކީ ނޫނޭ. އޭގެ ތަފްސީލްތައް ދެންމެ މި ދަންނަވާލީ. ހަމަ އެގޮތަށް މި 20 ރުފިޔާގެ ކަންތައް ވެސް ހަމަ އިރާދަކުރެއްވިއްޔާ މިދަނީ ތަރުތީބު ކުރަމުން. އިރާދަކުރެއްވިއްޔާ އެކަން ވެސް ހަމަޖެހިގެން ދާނެ. ހަމަޖައްސަން މި މަސައްކަތް ކުރަނީ މެދު ނުކެނޑި ދެން ދާނެ ގޮތަކަށް. އެހެންވީމަ އެކަމަށް މަސައްކަތް ކުރަން ދާ ވާހަކަ ހަމަ މަސްވެރިކަމުގެ ޚާއްޞަ ރަށަށްވީމަ، އަދި ޖުމްލަކޮށް ރާއްޖޭގެ ހުރިހާ މަސްވެރިންނަށް ދޭ މައުލޫމާތެއް ގޮތުގަ އަޅުގަނޑު މި ދަންނަވާލީ. އަދިވެސް ވަރަށް ގިނަ ކަންކަން އެބަ ހިނގާ. ވަރަށް ގިނަ މަޝްރޫއުތައް އައިސް، މި އެކަށީގެން ވަރަކަށް ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ލިބޭނެ ގޮތް ގާއިމް ކުރުމާ، އެސްޓީއޯ ރޭޓުގަ ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ ތެޔޮ ލިބޭނެ ގޮތް ގާއިމް ކުރުމާ، މި ކޯލްޑް ސްޓޯރޭޖްތައް ގާއިމް ކުރުމާ، ޕްރޮސެސިން ޕްލާންޓްތައް ގާއިމް ކުރުމާ، ވަރަށް ގިނަ މަސައްކަތްތައް. ހަމަ އެކި ކަންކޮޅުތަކުގަ، އެކި ރަށްރަށުގަ، އެކި ކަހަލަ ފަންޑިން މެކޭނިޒަމްތަކު ތެރެއިން ހަމަޖެހިގެން އެކި މަރުހަލާތަކުގަ މިދަނީ ކުރިއަށް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މަސްވެރިކަމަކީ އަޅުގަނޑުމެން ހަމަ ވައުދުވި ގޮތަށް ވަރަށް ޔަގީންކަމާއެކީ އަޅުގަނޑުމެން ފުއްދަމުންދާ ކަމެއް، އަދި އެގޮތަށް ހަމަ ދާނެ ވެސް ކަމެއް. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތީ އިތުރު އުފާވެރި ދުވަސްތައް. މިސާލަކަށް މަސްވެރިންގެ ދަފްތަރު ވެސް އަޅުގަނޑުމެން ގާއިމް ކުރި. އިރާދަކުރެއްވީތީ ވަރަށް ކާމިޔާބު. އޭގެ ތެރެއިން މަސްވެރިންނަށް ބޭންކުންނާ އެކި ތަންތަނުން ލޯންތަކާ ކްރެޑިޓް ފެސިލިޓީ ލިބުން މަގުވެސް ފަހިވެފަ، އަދި އެކަން ވެސް ކުރިއަށް އެބަދޭ. އަދި އެކި ކަހަލަ ލޯންތައް ދޫކުރުމަށް ކަންކަން ވެސް ފެށިފަ. މިސާލަކަށް އާރްއެސްޑަބްލިއު ލޯން ދޯނީގަ އައިސް ކުރެވޭ ނިޒާމް ގާއިމް ކުރުމަށް. މިކަން ވެސް އިތުރަށް ފުޅާކުރުމަށް މަސައްކަތް އެބަ ހިނގާ. އެހެންވީމަ ކުރިއަށް އޮތް ދުވަސްތަކުގެ ތަފްސީލްތައް ލިބެމުން ދާނެ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މަސްވެރިންނަށް އޮތީ އުފާ ފާގަތިކަން، އުފާވެރި ދުވަސްތައް ކުރިއަށް. އާދެ، އަޅުގަނޑު ހަމަ އެ ވާހަކަ މި ދަންނަވާލީ މި ރަށުގަ މި ކަމަށް ޚާއްޞަ ރަށެއް ކަމުގަ ވާތީ. އާދެ، ޖުމްލަކޮށް ހަމަ އަދިވެސް ބައިވަރު މަޝްރޫއުތައް، ބައިވަރު ތަރައްގީ ކަންކަން މި ރަށުގަ ކުރަން އެބަހުރި. ހަމައެކަނި އަޅުގަނޑު ވައުދުވީ ކަންކަމެއް ނޫން. އޭގެ އިތުރަށް ވެސް އެބަހުރި ކުރަން ޖެހޭ ކަންކަން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ޖުމްލަކޮށް ހަމަ ހުރިހާ މަޝްރޫއުތަކެއް، ހުރިހާ ކަމެއްގަ ވަރަށް އިސްކަމެއް ދީގެން، ވަރަށް ސަމާލުކަން ދީގެން ސަރުކާރުގެ ހަމަ ހުރިހާ ވުޒާރާތަކާ ކުންފުނިތަކުން މިރަށުގެ ތަރައްގީއަށް ކަންކަން ދާނީ ކުރަމުން، ވަރަށް ބާރުމިނުގަ، ވަރަށް ގާތުން އަޅުގަނޑުމެން އެކަން ބަލަމުން ގެންދާނަން. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ދިއްގަރު ރައްޔިތުންނަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، ރާއްޖެއަށް އުފާ ފާގަތިކަން މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. އަދި ރައީސްގެ އުއްމީދުން ފުރިގެންވާ ވާހަކަތަކުން މުޅި ދިއްގަރު ހިނިތުން ކުރުވައިފި. ޝުކުރިއްޔާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ރަސްމިއްޔާތުގަ ދެން މިއޮތީ ޝުކުރު ދެންނެވުން. ދިއްގަރު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު ނިޝާން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނާޒިމް، ދައުލަތުގެ ވަޒީރުން، ދިއްގަރު އެ ބަޔަކަށްޓަކާ ފަޚުރުވެރިވާ، ދިއްގަރު މިހިސާބަށް ގެނައުމުގެ އެންމެ އިސްކޮށް މަސައްކަތް ކުރެއްވި ދިއްގަރުގެ އިސް ރަށްވެހިން، ދިއްގަރު ކައުންސިލް މެމްބަރުންނާ ޑަބްލިއުޑީސީގެ މެމްބަރުން އަދި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ދިއްގަރުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އެންމެ ފުރަތަމަ ކަމަކަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދިއްގަރަށް ވަޑައިގެންދެއްވި ކަމަށްޓަކާ ދިއްގަރު ރައްޔިތުންގެ ނަމުގަ ޝުކުރާ މަރުޙަބާ އަރިސްކުރަން. އާދެ، އެމަނިކުފާނުގެ ޒަޢާމަތުގަ މިހާ އަވަހަށް ދިއްގަރަށް މީ ދެވަނަ ފަހަރު ދަތުރު ކުރެއްވި. އަޅުންމެންނަށް މީގެ ކުރިން ވަރަށް ތަދު ކަމަކަށް ވެފަ މި ވަނީ ރައީސުންނާ އެކީގަ ނޫނީ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުމެންނާ ހަމަޔަށް އައިސް އަޅުމެންގެ ރަށްރަށުގަ މިހުރި ކަންކަމާ މަޝްވަރާ ކުރުން. ރައީސް އަޅުމެންނަށް ހާއްސަކޮށް ކައުންސިލްތަކާ އަދި ރައްޔިތުންނާ ތި ބަހައްޓަވާ ގާތްކަމަށް އަޅުގަނޑު މި ފުރުސަތުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މިއަދު ސޮއެކުރެވިގެން މިދިޔަ މަސައްކަތް، އާދެ، ދިއްގަރު 30 އެނދުގެ ހޮސްޕިޓަލެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތަކީ، އަޅުގަނޑުމެންގެ މި ދިއްގަރުގެ ހުރިހާ ރައްޔިތުން އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް ބޭނުންވެފަ ތިބި ކަމެއް. މިފަދަ މަސައްކަތެއް ފެށިގެން ދިޔަ ކަމީ ހަމަ ޔަގީނުން ވެސް މިހާރު ވެސް އަޅުގަނޑަށް ހަމަ ރައްޔިތުންގެ ހިނިތުންވުން އެބަ ފެނޭ، އެ އުފާވެރިކަން އެބަ ފެނޭ. އަޅުމެންގެ ހުރިހާ ރައްޔިތުން އުފަލާއެކީގަ އަޅުމެންގެ ރައީސަށް އަދި އަދުގެ ސަރުކާރަށް ޝުކުރު އަދާކުރާނެ ކަމެއް. އެހެންކަމުން ދިއްގަރު ރައްޔިތުންގެ ނަމުގަ އަދި އަޅުންގެ އަމިއްލަ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އަދުގެ ސަރުކާރުން އަޅުގަނޑުމެންގެ ސިއްހަތަށް ވިސްނަވާ ނިންމާފަ ހުރި، އަޅުވާފަ ހުރި މުހިއްމު ފިޔަވަޅުތަކެއް އެބަހުރި. އަޅުން މި ފުރުސަތުގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ވަރަށް މުހިއްމު ދެކަމެއް އެބައޮތް. ވަރަށް ހިތްވަރުގަދަ، ވަރަށް ބޭނުންތެރި ނިންމުމެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނު ދެ ކަމެއް. އެއް ކަމަކީ، އެއީ ވޭޕް މަނާކުރުމާ ދުންފަތުގެ އިސްތިޢުމާލު ކޮންޓްރޯލް، ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ މި މަސައްކަތަކީ ހަގީގަތުގަވެސް ވަރަށް ހިތްވަރުގަދަ މަސައްކަތެއް. އަޅުގަނޑުމެންގެ ޖީލު ތަކަކަށް މިކަން ޝުކުރުވެރިކަމާއެކު ބަލައި ގަންނާނެ މަސައްކަތެއްގެ ގޮތުގަ އަޅުގަނޑަށް މިކަން ފާހަގަވެގެން ދިޔައީ. އަޅުގަނޑުމެންގެ މިހާރުގެ މިތިބި ރައްޔިތުންގެ ސިއްހަތަށް އަދި އަންނަން އޮތް ޖީލު ސަލާމަތުގެ އައްސޭރިއަކަށް ގެންދިޔުމަށް ވަރަށް މުހިއްމު މަސައްކަތެއް ތި ކޮށްދެއްވި. އެކަމަށްޓަކާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ އަދި ދިއްގަރު ކައުންސިލްގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ރައީސަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް އިންތިޒާރު ކުރަމުން ދިޔަ އެއް މަސައްކަތް މިއަދު ނިމިގެން އެ ދިޔައީ. އެއީ އަޅުގަނޑުމެންގެ ބިން ހިއްކާ ގޮނޑުދޮށް ހިމާޔަތް ކުރުމުގެ މަސައްކަތް. އިރާދަކުރެއްވިއްޔާމު އެ މަސައްކަތް ނިމުމާ އެކީގަ އަޅުގަނޑުމެން ކައުންސިލުން ކުރަންޖެހޭ މަސައްކަތްތައް ބާރަށް ކުރިއަށް ގެންދާނަން. އަދި ސަރުކާރާ ގުޅިގެން އެ ފަސްގަނޑު މި 5 އަހަރު ތެރޭގަ އާބާދުވެގެން ދާތަން ދެކުމަކީ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ ހުރިހާ ރައްޔިތުންގެ ވެސް އުއްމީދަކަށް ވެގެން ދާނެ. ހައުސިން ޔުނިޓުގެ ޕްރޮޖެކްޓުގެ ވާހަކަ ރައީސް ވަރަށް ތަފްސީލުކޮށް ހިއްސާ ކުރައްވާފި. އެކަމުގެ މަސައްކަތް މިހާރު ބިން ކަނޑައެޅި އިރާދަކުރެއްވިޔާ މިއަހަރު ތެރޭގައި މަސައްކަތް ފެށޭނެ ކަމުގެ ޔަގީންކަން އެ ދެއްވީ. އެއީ އަޅުގަނޑުމެން މި ދިއްގަރުގެ ބޯހިޔާވަހިކަމަށް ރައްޔިތުން ފެންބޮވާގެންފަ ތިބި ކަމެއް މިއަދު ތި ކޮށްދެއްވި. އެހެންވީމަ އެކަމަށްޓަކާވެސް އެ މަސައްކަތްތައް ކޮށްދެއްވާ ކަމަށްޓަކާ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް އަދި އަދުގެ ސަރުކާރަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުމެން ކައުންސިލުން 2023 ވަނަ އަހަރު ކުރިއަށް ގެންދިޔަ ޕްރޮޖެކްޓެއް އަޅުން މި ވާހަކަ ރައީސާ ހިއްސާ ކޮށްފަވާނީ. އެހެން ނަމަވެސް މިކަން އަޅުން ހަމަ ހިއްސާކޮށްލަން ބޭނުން. އަޅުމެންގެ ރައްޔިތުން ހާއްސަކޮށް ޒުވާނުންގެ ވަރަށް ބޮޑު އުއްމީދެއް އަޅުގަނޑުމެންގެ ރަށާ ކައިރީގަ ވަޒީފާ އަދާކުރެވޭނެ ފުރުސަތު ފަހިވެގެން ދިއުމަކީ. އެކަމަށްޓަކާ އޭރު ކައުންސިލްގަ އަޅުމެންނަށް ކުރެވުނު މަސައްކަތުން އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ޒޯނެއްގެ ގޮތުގަ ތަރައްގީ ކުރުމަށް ބަޔަކަށް އަޅުމެން ވާނީ މަސައްކަތް ހަވާލުކޮށްފަ، ސޮއެ ކުރެވިފަ. އެ މަސައްކަތް ވަރަށް ބާރު ސްޕީޑުގަ ގެންގޮސް، މިވަގުތު މަޑުޖެހިފަ އޮތް އޮތުން ނިމުމަކަށް ގެނަސް، އަޅުގަނޑުމެންގެ މި ޒުވާނުންގެ އެދުން ފުރިހަމަކޮށްދެވުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑު އެދުމެއް. މި މަސައްކަތުގެ ފައިދާ ނޫނީ، މި ކަމުގެ ފައިދާ ހަމަ ޔަގީނުން ވެސް ވާނީ ދިއްގަރުގެ ރައްޔިތުންނަށް، ދިއްގަރުގެ ޒުވާނުންނަށް. އެހެންވީމަ، އަޅުގަނޑު މި ފުރުސަތުގަ ރައީސްގެ އަރިހުން އެދެން، ވަކިން ހާއްސަކޮށް މިކަމަށް، މި ކަން ބައްލަވާ ދެއްވާ، މިކަން އަވަސްކޮށްދެއްވުމަށް މަސައްކަތް ކޮށްދެއްވުމަށް. އާދެ، މީގެ އިތުރުން އަޅުގަނޑުމެން ކައުންސިލްތަކުން އެބަހުރި ކަންބޮޑުވުންތަކެއް. ޚާއްޞަކޮށް މި ފަހުން ލާމަރުކަޒީ ގާނޫނަށް ގެނައި ބަދަލާ ގުޅިގެން އެކުލަވާލަން ޖެހޭ އުސޫލު ފާސްކޮށް ގެޒެޓް ކުރަން 30 ދުވަހުގެ މުއްދަތެއް ގާނޫނުގަ އޮތީ. އެހެން ނަމަވެސް، މި މަހުގެ 16އާ ހަމަޔަށް މުއްދަތު ހަމަވެފަ މި ވަނީ. އެހެން ކަމުން އަޅުގަނޑުމެންނަށް އެބަ ދިމާވޭ ދަތިތަކެއް އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުމަށް. އަޅުގަނޑުމެން މި އަންނަނީ 5 އަހަރު ދުވަހުގެ ތަރައްގީ ޕްލޭނަކާ އެކީގަ ކޮންމެ ކައުންސިލަކުން ވެސް. ކޮންމެ އަހަރަކު އަޅުގަނޑުމެންގެ މަސައްކަތު ތާވަލް މިނިސްޓްރީތަކަށް ފޮނުވާ އެ ކަންކަން ހިއްސާ ކުރެވެމުން މިދަނީ. އެހެންވީމަ، މި ފުރުސަތުތައް ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ތަރައްގީ ޕްލޭންގަ ހިމެނިފަ ހުންނަ ކަންކަން އެ 5 އަހަރު ދުވަހުގެ ތެރޭގަ ނިމުމުގެ ފުރުސަތު ފަހިވެގެން ދިޔުމަކީ ހުރިހާ ކައުންސިލަކުން ވެސް އެދޭ ވަރަށް ބޮޑު އެދުމެއް. އެހެންވީމަ، މިކަމަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވާ، މި ކަން ހައްލުވެގެން ދިޔުމަކީ އަޅުގަނޑުމެން ޖުމްލަކޮށް ދިވެހިރާއްޖޭގެ ހުރިހާ ކައުންސިލަކުން ވެސް އެދޭ އެދުމެއް. ދިއްގަރު ކައުންސިލްގެ ފަރާތުން ވެސް މި އެދުން އެދޭތީވެ ރައީސަށް މި ވާހަކަ ދަންނަވަން. އާދެ، މީމު އަތޮޅު ކައުންސިލުން ވެސް އަޅުގަނޑުމެންނަށް މިއަންނަނީ ވަރަށް ބޮޑެތި އެހީތެރިކަމެއް ވެދެމުން. ވަކިން ހާއްސަކޮށް ދިއްގަރުގެ ތަރައްގީއަށް، އަތޮޅުގެ ރަށްރަށުގެ ތަރައްގީއަށް އަތޮޅު ކައުންސިލުން ވަރަށް ބޮޑެތި އެހީތެރިކަމެއް ވެދެމުން އަންނަކަން ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑުމެންގެ މިސްކިތުގެ ސޯލާ ހަރުކުރެވިގެން ދިޔައީ އަތޮޅު ކައުންސިލްގެ އެހީތެރިކަމާ އެކީގަ. އަދި އެކޮމޮޑޭޝަން ބްލޮކެއްގެ މަސައްކަތް މިހާރު އަތޮޅު ކައުންސިލްގެ އެހީތެރިކަމާ އެކީގަ އެބަ ކުރިއަށްދޭ މި އަތޮޅުގެ ހުރިހާ ރަށެއްގަ. މި މަސައްކަތަކީ ކައުންސިލްތަކަށް އާމްދަނީ އިތުރު ކުރުމަށް ޓަކާ އަތޮޅު ކައުންސިލުންގެ އެހީތެރިކަމާ އެކީގަ ކުރެވިގެންދާ ވަރަށް މުހިއްމު މަސައްކަތެއް. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިދެންނެވި ކަންކަމުގެ ތެރެއިން އަތޮޅު ކައުންސިލަކީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ. މީގެ އިތުރުން މޮނިޓަރިން ނިޒާމެއް ހަރުދަނާ ކަމާއެކީގަ ކައުންސިލްތައް މޮނިޓަކޮށް، ކައުންސިލްތަކަށް ދަތިވާ ކަންކަން އަދި މަގުން ކައްސާލާ ފަހަރު އެކަން ރަނގަޅު ކުރަން ތިބޭ ބައެއްގެ ގޮތުގަ އަތޮޅު ކައުންސިލް ވެއްޖެ ކަމަށް ވާނަމަ، މިހާރަށްވުރެ ހަރުދަނާކޮށް ކައުންސިލްތައް ކުރިއަށް ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މިހާރު އޮތް ނިޒާމަކީ ވެސް މުޅި ދައުލަތުގެ ހުރިހާ އިދާރާތަކަށް ބަލާއިރު، އެންމެ މޮނިޓަރިން ރަނގަޅު އެއް ނިޒާމް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ރައްޔިތުންގެ ބައްދަލުވުންތައް ކައުންސިލުން ބާއްވަން ޖެހޭ، އާއްމު ކުރަން ޖެހޭ ވަކި ލިޔުންތަކެއް އާއްމު ކުރަން ޖެހޭ. މި ކަންކަން ކުރޭތޯ ނުކުރޭތޯ ބަލާ، އެއަށް ފިޔަވަޅު އެޅޭނެ ނިޒާމެއް އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިއަދާ ހަމައިން އަޅުގަނޑުމެންނަށް އެ ފިޔަވަޅުތައް ނުފެނުން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ކައުންސިލްތަކުން ކޮށްފަހުރި ގޯސް ކަންތައްތައް މިއަދު ތިލަވެގެން މި ދަނީ. އެ ފިޔަވަޅުތައް ރަނގަޅަށް ފުރަތަމަ ފަށަލަ، އަތޮޅު ކައުންސިލްގެ ފަށަލަ، އެއަށްފަހު އެލްޖީއޭ، މިގޮތަށް މި ފަށަލަތަކުން އެ ކަންކަން ރަނގަޅަށް ބަރާބަރަށް ކުރެވިގެން ދާނެ ގޮތް ދިޔަ ނަމަ، ދާ ނަމަ، އަޅުގަނޑު ޔަގީން މި ނިޒާމަކީ ވަރަށް ރަނގަޅު ނިޒާމެއްގެ ގޮތުގަ ވެގެން ދާނެ. މިކަން ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އެއަށްފަހު އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުން، އަޅުގަނޑުމެންގެ މިފަދަ ކޮންމެ ހަރަކާތެއްގަ އަޅުގަނޑުމެންގެ މި ރަށުގެ މުއައްސަސާތަކުން ދެއްވާ އެހީތެރިކަން. ހުރިހާ މުއައްސަސާތަކުން ވަރަށް ގުޅިގެން، ވަރަށް އެކީގަ މަސައްކަތް ކުރެއްވި. އެހެންވީމަ އެކަމަށްޓަކާ ދިއްގަރުގެ ހުރިހާ މުއައްސަސާތަކަށް ތި ކޮށްދެއްވާ ބުރަ މަސައްކަތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ވަކިން ހާއްސަކޮށް ދިއްގަރު ކައުންސިލްގެ ޓީމް އަބަދުވެސް ކޮންމެ ހާލަތެއްގަ، ކޮންމެ ވަގުތަކު، ކޮންމެ ކަމަކަށް ގޮވާލި ކަމުގަ ވިޔަސް، ރަށުގެ ކަމެއްގަ ވިއްޔާމު، ތިޔަ ބަހައްޓަވާ އިސްނެންގެވުމަށް މުޅި ޓީމަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދިއްގަރު ރައްޔިތުން އަޅުގަނޑުމެންނަށް ދެއްވާ އެހީތެރިކަމާ އެއްބާރުލުން މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން. ވަކިން ހާއްސަކޮށް ކައުންސިލުން ހިންގާ ހަރަކާތްތަކާ ކުރިއަށް ރާވާ ކަންތައްތަކުގަ ތިޔަ ދެއްވާ އެހީތެރިކަމާ އެއްބާރުލުމަށް އަދި ތި ދެއްވާ ލަފަޔަށް ދިއްގަރުގެ ހުރިހާ ރައްޔިތުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންގެ ރަށަށް ވަޑައިގެން، އަޅުގަނޑުމެންނާ އެކީގަ ވަގުތު ހޭދަކޮށް، އަޅުގަނޑުމެންގެ ކަންބޮޑުވުންތައް ގާތުން އަޑުއައްސަވާ، އަޅުގަނޑުމެންނަށް މި ކަންކަން ހައްލުކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވި ކަމަށްޓަކާ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް ދިއްގަރުގެ އެންމެހާ ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުމެން މި ކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލެއްވުން. އަޅުމެންގެ މި ޤައުމަށް އަދަށްވުރެ ފަހި މާދަމައެއް މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލް ރައީސް އަޙްމަދު ނިޝާން. އަދި ރަސްމިއްޔާތު ނިމިގެންދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމްގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދި އެންމެހާ ޖަލީސުންގެ އަރިހުން އެދެމުން މި އުފާވެރި ރަސްމިއްޔާތު ނިންމާލަން. ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން.